2 John, Ἰωάννου Β, chapter 1. Ὁ πρεσβύτερος, ἐκλέκται κυρίᾳ καὶ τοῖς τέκνοις αὐτῆς, οὖς ἐγὼ ἀγαπῶ ἐν ἀληθείᾳ, καὶ οὐκ ἐγὼ μόνος, ἀλλὰ καὶ πάντες οἱ ἐγνώκατες τὴν ἀλήθειαν, διὰ τὴν ἀλήθειαν τὴν μενοῦσαν ἐν ἡμῖν, καὶ μεθ᾽ ἡμῶν ἐσταῖ εἰς τὸν αἰῶνα. Ἐσταὶ μεθ᾽ ἡμῶν χάρις, ἐλέος, εἰρήνη παρὰ Θεοῦ Πατρὸς καὶ παρὰ Κυρίου Ἰησοῦ Χριστοῦ, τοῦ θείου τοῦ Πατρὸς ἐν ἀλήθειᾳ καὶ ἀγάπῃ. Ἐκαρεῖν λίαν, ὅτι εὑρῆκα ἐκ τῶν τεκνῶν σου περιπατοῦντας ἐν ἀλήθειᾳ, καθὼς ἐντολὴν ἐλάβαμεν παρὰ τοῦ Πατρός. Καὶ νοῦν εἰρώτω σε, κυρία, οὐκ ὡς ἐντολὴν γραφῶν σοι καίνιν, ἀλλὰ ἣν εἴχομεν ἀπ᾽ ἀρχῆς, ἵνα ἀγαπῶμεν ἀλλήλους. Καὶ αὕτη ἐστιν ἡ ἀγάπη, ἵνα περιπατῶμεν κατὰ τὰς ἐντολὰς αὐτοῦ. Αὕτη ἐστιν ἡ ἐντολή, καθὼς ἠκούσατε ἀπ᾽ ἀρχῆς, ἵνα ἐν αὐτῇ περιπατῆτε. Ὅτι πολλοὶ πλάνοι εἰσῆλθον εἰς τὸν κόσμον, οἱ μὴ ὁμολογοῦντες Ἰησοῦν Χριστὸν ἐρχόμενον ἐν σάρκι. Οὗτός ἐστιν ὁ πλάνος καὶ ὁ ἀντίχριστος. Βλέπετε ἑαυτοὺς, ἵνα μὴ ἀπολεσῶμεν ἁ εἰργασάμεθα, ἀλλὰ μισθὸν πληρῆ ἀπολαβῶμεν. Πᾶς ὁ παραβαινὼν καὶ μὴ μενὼν ἐν τῇ διδαχῇ τοῦ Χριστοῦ Θεὸν οὐκ ἔχει. Ὁ μενὼν ἐν τῇ διδαχῇ τοῦ Χριστοῦ, οὗτος καὶ τὸν Πατέρα καὶ τὸν Υἱὸν ἔχει. Ἥ τις ἔρχεται πρὸς ὑμᾶς καὶ ταύτην τὴν διδαχὴν οὐ φέρει, μὴ λαμβάνετε αὐτὸν εἰς οἰκίαν, καὶ χαίρειν αὐτῷ μὴ λέγετε. Ὁ γὰρ λέγων αὐτῷ χαίρειν κοινωνεῖ τοῖς ἔργοις αὐτοῦ τοῖς πονηροῖς. Πολλά ἔχων ὑμῖν γραφεῖν, οὐκ ἐβουλήθην διὰ χάρτου καὶ μελάνος, ἀλλὰ ἐλπίζω ἐλθεῖν πρὸς ὑμᾶς καὶ στόμα πρὸς στόμα λαλῆσαι, ἵνα ἡ χαρὰ ἡμῶν ᾖ πεπληρωμένη. Ἀσπάζεται σε τὰ τέκνα τῆς ἀδελφῆς σου τῆς ἐκλέκτης. Ἀμήν.